ఓం శ్రీ కాలభైరవాయ నమః. ఇది కాలభైరవ స్వామి అనమాట. ఇది కూకట్పల్లిలో ఉన్నది టెంపుల్. అంటే ఇది పెద్ద టెంపుల్ కాంప్లెక్స్ అనమాట. దానిలో కాలభైరవ చూసాను ఫస్ట్ టైం నేను చూడటం. ఫస్ట్ టైం కాదు, బెంగళూరులోని చూశాను. కాకపోతే ఇక్కడ బాగుంది. ఇక్కడ హైదరాబాద్లో వచ్చిన తర్వాత ఫస్ట్ టైం అనమాట ఇక్కడ రావడం కూడా. ఓం శ్రీ కాలభైరవాయ నమః. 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 అంటే తలుపేసి ఉంది, సో ఇలా తీసాను అనమాట. ఓం శ్రీ కాలభైరవాయ నమః. ఇది కాలభైరవ స్వామి టెంపుల్ చెప్పాను కదా, బయట నుంచి అన్నమాట. శ్రీ కాలభైరవ స్వామి దేవాలయం. సో ఇలాగా ఇక్కడ గోల్డ్ టెంపుల్స్ ఉన్నాయి, మీకు తెలిసి ఉంటుంది. కూకట్పల్లిలో చాలా పెద్దది. ఓం శ్రీ కాలభైరవాయ నమః.